আল্লাহ পাক এরশাদ ফরমার, وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّنْ كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا قَالَ فَاشْهَدُوا وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত আম্বিয়ায়ে কেরাম অলরে নবুয়তর দায়িত্ব, নবুয়তর তাজ পরিধান গরাইবার সতি ওয়াদা লইয়ে দে। আদম, আঁই তোঁয়ারে সফিউল্লাহ বানাইলাম, নূহ, আঁই তোঁয়ারে নজিউল্লাহ বানাইলাম, ইব্রাহিম, তোঁয়ারে খলিলুল্লাহ বানাইলাম, মুসা, তোঁয়ারে কলিমুল্লাহ বানাইলাম, ইসমাইল, তোঁয়ারে জবিহুল্লাহ বানাইলাম, ঈসা, তোঁয়ারে রুহুল্লাহ বানাইলাম, সুলাইমান, তোঁয়ারে হাইবাতুল্লাহ বানাইলাম, দাউদ, তোঁয়ারে খলিফাতুল্লাহ বানাইলাম, ইয়াকুব, তোঁয়ারে সফিউল্লাহ বানাইলাম, ইউসুফ, তোঁয়ারে নবিউল্লাহ বানাইলাম। প্রত্যেক জনর নবুয়তর হাজ আঞ্জাম দঅ গই, কিন্তু শেষ জামানার নবীরে তোঁয়ারা যেহনো কিয়াই লগ ফাইলে তোঁয়ারার নবুয়তর কার্যক্রম স্থগিত রাহি শেষ জামানার নবীর উঅর ঈমান আনি ইবার ধর্ম প্রচারে তোঁয়ারাত্তুন সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত আম্বিয়ায়ে কেরাম যেদুগ্গুনরে আল্লাহ দুনিয়ার মইধ্যে নবুয়তর দায়িত্ব দিয়েরে ফাটাইয়ে, সমস্ত নবী অলরে বানাইয়ে দে মুক্তাদির ইমাম। আর আল্লায় আঁরার নবীরে বানাইয়ে দে সমস্ত নবী অলর ইমাম। সুবহানাল্লাহ। সমস্ত নবী রসুলগণ মুক্তাদির ইমাম, আর আঁরার নবী অইয়ে দে নবীদের ইমাম। সুবহানাল্লাহ ন হইবা ন? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মাজিদর মইধ্যে স্বয়ং আঁরার নবীর প্রশংসা গরি গিয়ে, আঁরার নবীর সম্মান, শান, মান, মর্যাদা ইন স্বয়ং বৃদ্ধি গরি গিয়ে দে হনে, বড় গরি হঅ চাই। আঁর হতা নয়, কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, "ورفعنا لك ذكرك"। ও আমার হাবিব, আমি আল্লাহ নিজ দায়িত্বে অনর সম্মান বৃদ্ধি গরি দিলাম। এই আয়াত ইবা নাজেল অনর ফরে জিবরাইল আমিন আইস্যে আঁরার নবীর হাঁছে, আইয়েরে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, أتدري كيف رفعت ذكرا لك؟ অনে জানন নে, আল্লায় যে অনর মর্তবা, অনর সম্মান বৃদ্ধি গরি দিয়ে বুলি হর, কিভাবে বৃদ্ধি গরি গিয়ে দে অনর শান, ইয়ান অনে জানন নে? فقال النبي صلى الله عليه وسلم: الله أعلم. আল্লাহর পয়গম্বরে জবাব দেদ্দে, ইন আল্লায় ভালা জানে। তহন জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরে অনর হাঁছে প্রেরণ গরিয়ে ফাটাইয়ে দে এই হতা ইয়ান হইবাল্লাই। আল্লায় অনর সম্মান বৃদ্ধি গরিগ্যে মানে, إن ربك يقول إذا ذكرت ذكرت معي। আল্লায় অনর সম্মান বৃদ্ধি গরিগ্যে মানে, যেই যেই জাগার মইধ্যে আল্লার আলোচনা আইবো, একই জাগার মইধ্যে আল্লার ফর ফর অনর আলোচনা আইবো। সুবহানাল্লাহ। যেডে যেডে আল্লার আলোচনা, এডে এডে আল্লার ফর ফর হার আলোচনা? নবীর আলোচনা। যেনে কি আঁরা নমাজ ফরিদ্দে সন, ফইলা যাইয়েরে আল্লাহু আকবার হইয়েরে নিয়ত বেন্দি হার আলোচনা? মাতো না। سبحانك اللهم وبحمدك হার আলোচনা? سبحان ربي العظيم হার আলোচনা? سبحان ربي الأعلى ইন বেগ্গিন হার আলোচনা? আল্লাহ হদ্দে, ও আঁর বন্দা অল, এবাদতর রাজা অইয়্যে দে নমাজ, এই নমাজ ইয়ান শুরু গইল্যা আমি আল্লার নাম দি, মাঝখানেও আমি আল্লার নাম লইলা, কিন্তু শেষ বৈঠকত বইয়েরে আমি আল্লার নাম দি শুরু গরি, আমার নবীর নাম যদি ন লইলে, তোঁয়ার নমাজ ইয়ান আমি আল্লার হাছে গ্রহণযোগ্য অইতো নয়। সুবহানাল্লাহ। کلمہ میں نمازوں میں اقامت میں اذاں میں، کلمہ میں نمازوں میں اقامت میں اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ কলমার মইধ্যে আগদি হার নাম? ন মাতর। লা ইলাহা ইল্লাল্লাহ, ইয়ার ফরে মুহাম্মাদুর রাসূলুল্লাহ। কলমার মইধ্যে আল্লার নামর ফরে নবীর নাম, নমাজর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা, আজানর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা, একামতর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা। ইয়ানরে হদ্দে إذا ذكرت ذكرت معي। আল্লায় অনর সম্মান বৃদ্ধি গরিগ্যে মানি, যেই যেই জাগাত মইধ্যে আল্লার আলোচনা চলিবো, একই জাগাত মইধ্যে নবীর আলোচনা চলিবো। আরো এক্কা সংক্ষেপে হইলে, যেই যেই জাগাত শানে উলুহিয়তর বয়ান চলিবো, একই জাগাত মইধ্যে শানে রিসালতর আলোচনা চলিবো। সুবহানাল্লাহ। تم حريص، حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ہم شان رسالت پہ ہیں دل دادہ و شیدا، ہم شان رسالت پہ ہیں دل دادہ و شیدا، ہم شان رسالت پہ ہے قربان سویدا۔ ہم شان رسالت پہ ہے قربان سویدا۔ وہ جس کی زباں شان رسالت کو ستائے، وہ جس کی زباں شان رسالت کو ستائے، مسند سے نکالیں گے اسے کھینچ کے لائے۔ مسند سے نکالیں گے اسے کھینچ کے لائے۔ وہ جس کا قلم شان رسالت کو گھٹا دے، وہ جس کا قلم شان رسالت کو گھٹا دے، اے شان نبوت کے غلام اس کو مٹا دے، اے شان نبوت کے غلام اس کو مٹا دے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী হেফাজতে ইসলাম বাংলাদেশ রাঙ্গুনিয়া উপজেলা শাখার ব্যবস্থাপনায় আয়োজিত অত্র এলাকার সর্বস্তরের দ্বীনদার, ঈমানদার মুসলমান ভাই বন্ধুগণ, বিশেষ গরি পার্শ্ববর্তী এলাকার ব্যবসায়ীবৃন্দের অক্লান্ত পরিশ্রম এবং সমর্থনের মাধ্যমে আয়োজিত আজিয়ার এই শানে রিসালত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্মেলনর এই পর্যায়ে উপস্থিত জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ঈমানদার মুসলমান ভাই বন্ধুগণ, আল্লাহ পাক রব্বুল আলামিনর দরবারত উচ্চ আওয়াজে কালিমাতুশ শুকর আদায় গরি। আল্লাহ পাক রব্বুল আলামিন আজিয়া আঁরারে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান বর্ণনা গরিবার উদ্দেশ্যে এই জাগাত একত্রিত অইবার সুযোগ দান গরিয়ে, বেগ্গুনে হই আলহামদুলিল্লাহ। যুগে যুগে আল্লাহ পাক রব্বুল আলামিন যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, প্রেরণ গরিয়ে, তার মধ্যে সর্বশ্রেষ্ঠ মানুষ অইয়ে দে নবী রসুলগণ। আবার নবী রসুলগণের মধ্যে সর্বশ্রেষ্ঠ রসুল অইয়ে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, "লাকাদ জাআকুম রাসূলুন।" হে দুনিয়ার জগতর মানব সম্প্রদায়, পৃথিবীবাসী, তোঁয়ারার হাঁছে উগ্গুয়া বড় ধরনর রসুলর আগমন অইয়ে। রসুলুন আই রসুলুন আজিম, বড় রসুলর আগমন অইয়ে। হত বড়? কেয়ামত ফইয্যন্ত যদি রসুলর গুণগান, আল্লায় এমন ভাবে রসুলরে সৃষ্টি গরিগ্যে দে, হুজুরর গুণগান যদি গাত থাইলে হলম শেষ অইবো, সিয়াই শেষ অইবো, হায়াত শেষ অইবো, আল্লার নবীর প্রশংসা শেষ ন অইবো। ইবা এমন বড় রসুল, যিবা দুনিয়াত আগমন গরনর সাথে সাথে সমগ্র বিশ্বর মইধ্যে যত প্রকারর অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি, ডাহাতি, যত অন্যায় চইল্যে, সমস্ত অন্যায় অত্যাচার বেগ্গিন বন্ধ অইবার সেই এক্কান পূর্বাভাস রসুলর আগমনর মাধ্যমে অই গিয়ে। ইবা এমন একজন বড় রসুল, যিবা জমিনত্তুন কদম বাড়াইলে শুধু চাঁদর দেশত যাদে নয়, ডাইরেক্ট আরশে আজিম ফইয্যন্ত ফোঁছি যায়। ইবা এমন একজন বড় রসুল, যিবা জমিনত্তুন বইয়েরে যদি শাহাদত আঙ্গুল দি এভাবে ইশারা গইল্যে আকাশর চন্দ্র দুই টুকরা অই দুই ফাআরত ফরি যায়। ইবা এমন বড় রসুল, যিবা জমিনত বইয়েরে উগ্গা মুচকি হাসি দিলে জন্নতত উগ্গা ফুল ফুডি যায়। ইবা এমন বড় রসুল, যিবা জমিনত বইয়েরে যদি রাগান্বিত অই যায়, জাহান্নামর আগুনর তাপ বাড়ি যায়। ইবা এমন বড় রসুল, যেই রসুলরে আল্লায় সমস্ত নবী অলরে মুক্তদি বানাই, এই রসুল আঁরার নবীরে আল্লায় ইমাম বানাই, সমস্ত নবী অলর ইমাম বানাই। ইবা এমন একজন বড় রসুল, যেই রসুলর আগমনর সাথে সাথে পূর্ববর্তী যত কিতাব ধর্ম আছিল, সমস্ত কিতাব ধর্ম বেগ্গুন রহিত অই গিয়ে, বেগ্গুন বিলুপ্ত অই গিয়ে। এত বড় একজন রসুল, যিবার প্রশংসা স্বয়ং আল্লায় নিজে গরিগ্যে। আঁরার নবীর প্রশংসা স্বয়ং হনে গরিগ্যে দে? আবার কেয়ামত ফইয্যন্ত আঁরার নবীর বিরুদ্ধে যদি হনিকাই, নবীর শানত যদি হনিকাই কটূক্তি গরে, বেয়াদবি গরে, হদ্দে আল্লাহ পাক রব্বুল আলামিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম্মান এমন ভাবে নির্বাচিত গরিগ্যে দে, বদনাম গইল্লেও সুনাম অই যাবে। বদনাম গইল্লেও কি অই যাবে? মুহাম্মদ শব্দর অর্থ অইয়ে দে, মুহাম্মদ এ শব্দর অর্থ অইয়ে দে, যিবার প্রশংসা গরা গিয়ে, যিবার প্রশংসা বেশি গরা গিয়ে, ইবা অইয়ে দে মুহাম্মদ। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আরেক্কান নাম আছে, ইয়ান অইয়ে দে আহমদ। আহমদ মানি যিবা আল্লার বেশি প্রশংসা গরিগ্যে, ইবা আহমদ। সারা জগতে যিবার বেশি প্রশংসা গরিগ্যে, ইবা অইয়ে দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লাই যুগে যুগে যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠ রসুল মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হাদিস শরীফর মধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমার, إن الله فضلني على الأنبياء। পৃথিবীত যত নবী রসুল আল্লায় দুনিয়ার মধ্যে ফাটাইয়ে, সমস্ত নবী রসুলগণের মধ্যে আঁই মুহাম্মদরে আল্লায় সমস্ত নবীদের উপর শ্রেষ্ঠত্ব দান গরিগ্যে। সুবহানাল্লাহ। শুধু তা নয়, وفضل أمتي على الأمم। আঁর উম্মত অলরে আল্লায় অন্যান্য সমস্ত উম্মতর মধ্যে শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে। সুবহানাল্লাহ। এতল্লা সমস্ত নবী রসুলগণরে নবুয়তর দায়িত্ব দিবার সতি আল্লাহ পাক রব্বুল আলামিনে ওয়াদা লইয়ে দে, ও নবীগণ, ও আদম, ও নূহ, ও ইব্রাহিম, ও মুসা, ও ঈসা, তোঁয়ারা নিজ নিজ গোত্রর হাঁছে যাই দাওয়াত দঅ, প্রচার গরো, দ্বীন প্রচার গরো, কিন্তু শুধুমাত্র আঁর হতা এবং তোঁয়ারা নিজেদের হতা হওয়া যথেষ্ট অইলে ন অইবো। তোঁয়ারা প্রত্যেকে যাই যাইয়েরে নিজ নিজ গোত্রর হাছে আমি আল্লাহর হতা যেন মানুষ অলরে হইবা, শেষ জামানাত উগ্গা নবী আইবো দে, নবী আখেরুজ্জামান হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলোচনা তোঁয়ারা নিজ নিজ গোত্রর হাছে গরিবা। সুবহানাল্লাহ। এতল্লা আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী রসুলগণরে নবুয়তর তাজ ফরাইবার সতি এই ওয়াদা ইয়ান লইয়ে। কোরআন শরীফের আয়াত, আল্লাহ পাক এরশাদ ফরমার, وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَى ذَلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا قَالَ فَاشْهَدُوا وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত আম্বিয়ায়ে কেরাম অলরে নবুয়তর দায়িত্ব, নবুয়তর তাজ পরিধান গরাইবার সতি ওয়াদা লইয়ে দে। আদম, আঁই তোঁয়ারে সফিউল্লাহ বানাইলাম, নূহ, আঁই তোঁয়ারে নজিউল্লাহ বানাইলাম, ইব্রাহিম, তোঁয়ারে খলিলুল্লাহ বানাইলাম, মুসা, তোঁয়ারে কলিমুল্লাহ বানাইলাম, ইসমাইল, তোঁয়ারে জবিহুল্লাহ বানাইলাম, ঈসা, তোঁয়ারে রুহুল্লাহ বানাইলাম, সুলাইমান, তোঁয়ারে হাইবাতুল্লাহ বানাইলাম, দাউদ, তোঁয়ারে খলিফাতুল্লাহ বানাইলাম, ইয়াকুব, তোঁয়ারে সফিউল্লাহ বানাইলাম, ইউসুফ, তোঁয়ারে নবিউল্লাহ বানাইলাম। প্রত্যেক জনর নবুয়তর হাজ আঞ্জাম দঅ গই, কিন্তু শেষ জামানার নবীরে তোঁয়ারা যে হনো কিয়ায় লগ ফাইলে তোঁয়ারার নবুয়তর কার্যক্রম স্থগিত রাহি শেষ জামানার নবীর উঅর ঈমান আনি ইবার ধর্ম প্রচারে তোঁয়ারাত্তুন সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحاء، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত আম্বিয়ায়ে কেরাম যেদুগ্গুনরে আল্লাহ দুনিয়ার মধ্যে নবুয়তর দায়িত্ব দিয়েরে ফাটাইয়ে, সমস্ত নবী অলরে বানাইয়ে দে মুক্তাদির ইমাম। আর আল্লায় আঁরার নবীরে বানাইয়ে দে সমস্ত নবী অলর ইমাম। সুবহানাল্লাহ। সমস্ত নবী রসুলগণ মুক্তাদির ইমাম, আর আঁরার নবী অইয়ে দে নবীদের ইমাম। সুবহানাল্লাহ ন হইবা ন? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মাজিদর মধ্যে স্বয়ং আঁরার নবীর প্রশংসা গরিগিয়ে, আঁরার নবীর সম্মান, শান, মান, মর্যাদা ইন স্বয়ং বৃদ্ধি গরিগিয়ে দে, হনে বড় গরি হঅ চাই। আঁর হতা নয়, কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, "ورفعنا لك ذكرك"। ও আমার হাবিব, আমি আল্লাহ নিজ দায়িত্বে অনর সম্মান বৃদ্ধি গরি দিলাম। এই আয়াত ইবা নাজেল অনর ফরে জিবরাইল আমিন আইস্যে আঁরার নবীর হাছে, আইয়েরে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, أتدري كيف رفعت ذكرا لك؟ অনে জানন নে, আল্লায় যে অনর মর্তবা, অনর সম্মান বৃদ্ধি গরি দিয়ে বুলি হর, কিভাবে বৃদ্ধি গরি দিয়ে অনর শান ইয়ান অনে জানন নে? فقال النبي صلى الله عليه وسلم: الله أعلم. আল্লার পয়গম্বরে জোয়াব দেদ্দে, ইন আল্লায় ভালা জানে। তহন জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরে অনর হাছে প্রেরণ গরিয়ে ফাটাইয়ে দে এই হতা ইয়ান হইবল্লাই, আল্লায় অনর সম্মান বৃদ্ধি গরিয়ে মানি, إن ربك يقول إذا ذكرت ذكرت معي. আল্লায় অনর সম্মান বৃদ্ধি গরিয়ে মানি, যেই যেই জাগার মইধ্যে আল্লার আলোচনা আইবো, একই জাগার মইধ্যে আল্লার ফর ফর অনর আলোচনা আইবো। সুবহানাল্লাহ। যেডে যেডে আল্লার আলোচনা, এডে এডে আল্লার ফর ফর হার আলোচনা? নবীর আলোচনা। যেনে কি আঁরা নমাজ ফরিদ্দে সন, ফইলা যাইয়েরে আল্লাহু আকবার হইয়েরে নিয়ত বেন্দি হার আলোচনা? মাতো না। سبحانك اللهم وبحمدك হার আলোচনা? سبحان ربي العظيم হার আলোচনা? سبحان ربي الأعلى ইন বেগ্গিন হার আলোচনা? আল্লাহ হদ্দে, ও আঁর বন্দা অল, এবাদতর রাজা অইয়ে দে নমাজ। এই নমাজ ইয়ান শুরু গইল্লা আমি আল্লার নাম দি, মাঝখানেও আমি আল্লার নাম লইলা, কিন্তু শেষ বৈঠকত বইয়েরে আমি আল্লার নাম দি শুরু গরি। আমার নবীর নাম যদি ন লইলে, তোঁয়ার নমাজ ইয়ান আমি আল্লার হাছে গ্রহণযোগ্য অইতো নয়। সুবহানাল্লাহ। کلمہ میں نمازوں میں، اقامت میں، اذاں میں، کلمہ میں نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ কলমার মইধ্যে আগদি হার নাম? ন মাতর। লা ইলাহা ইল্লাল্লাহ, ইয়ার ফরে মুহাম্মাদুর রাসূলুল্লাহ। কলমার মইধ্যে আল্লার নামর ফরে নবীর নাম, নমাজর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা, আজানর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা, একামতর মইধ্যে আগে আল্লার আলোচনা, ফরে আঁরার নবীর আলোচনা। ইয়ানরে হদ্দে, إذا ذكرت ذكرت معي। আল্লায় অনর সম্মান বৃদ্ধি গরিয়ে মানি, যেই যেই জাগাত মইধ্যে আল্লার আলোচনা চলিবো, একই জাগাত মইধ্যে নবীর আলোচনা চলিবো। আরো এক্কা সংক্ষেপে হইলে, যেই যেই জাগাত শানে উলুহিয়তর বয়ান চলিবো, একই জাগাত মইধ্যে শানে রিসালতর আলোচনা চলিবো। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইবা এমন একজন বড় রসুল, من أنفسكم, তোঁয়ারার ভিতরত্তুন। এই ইয়ত ফাঁসিয়া। তোঁয়ারার ভিতরত্তুন মানে, আঁরার উঅরে কেন এলজাম দে দে, আঁরার ভাইয়ে অলে ন বুঝিয়েরে। আসলত মইধ্যে ইয়ান আলোচনাত ন তাহিলে, ইন ভুল বুঝাত তাই যাইবো। আঁরার নবীরে বলে আঁরা শুধু মানুষ হই দে, নূর ন হই। ও, হতা নাইলে না আসলত? ন মাতর। আঁরা আঁরার নবীরে শুধু নূর হই দে নয়, বরং সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী نور على نور। আঁরার মতো মানুষ ন হই হনোদিন। শুধু আঁই নয়, ফুরা দেওবন্দি হনো উলামায়ে কেরাম অলে আঁরার নবীরে আঁরার মতো সাধারণ মানুষ হইয়ে নে হঅ চাই। আল্লার ওয়াস্তে বড় মহব্বত গরি হইয়ুম। অ ভাই, অনে ন বুঝন দে ইয়ান অনর দোষ নয়, আঁর দোষ। আঁই অনরে বুঝাইতে ন জানিলাম, ইয়ানল্লাই অনে আঁরে শাস্তি দন। খোদার কসম, দেওবন্দি হনো উলামায়ে কেরাম অলে আঁরার নবীরে সাধারণ মানুষ ন হয়। কি হইয়ে দে? আঁরার নবী মানুষর মইধ্যে অইয়ে দে সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আবার সিফতে হেদায়তর দিক দিয়েরে শুধু নূর দে নয়, نور على نور، نور على نور। ইয়ার হইজ্জা আছে না? ন মাতের। আঁরার নবীরে আঁরা সাধারণ মানুষ হই নি রব? না, অসাধারণ, মহামানব। আঁই অনরারে দেইর নি? কিয়া? সামনে দে। অনরা আঁরে দেহন নে? কিয়া, আঁই সামনে দে। অনরা ফিছে দেহন নে? আঁই ফিছে দেইর নে? কিন্তু আল্লাহর পয়গম্বরর জীবনীর মধ্যে আছে যে, يرى خلفه كما يرى أمامه। আঁরার নবীরে সাধারণ মানুষ কেনে হইবা ভাই, বেয়াদবি ন অইবো না? আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনও এভাবে স্পষ্ট দেইতো। সুবহানাল্লাহ। আঁরার শরীরত্তুন ঘাম বাইর অয়, ঘামিন দুর্গন্ধ, ঘরত যাইয়েরে হঅর খুলিলে সিনসা বাস, বউয়ে নাকত হঅর দি ফেলায়, ন? কিন্তু আল্লাহর পয়গম্বরর শরীর মুবারকত্তুন যেই ঘাম মুবারক বাইর অয়, যারা সাহাবায়ে কেরাম অল আছিল নবীর প্রকৃত আশেক, ইতারা নিজে বর্ণনা গরিগিয়ে দে, আল্লাহর পয়গম্বরর ঘাম মুবারকত্তুন মেশকে আম্বরর চাইতেও বেশি খুশবু বাইর অইতো। সুবহানাল্লাহ। শুধু তা নয়, আঁরা একজনত্তুন হজনর বল আছে? একজন পেশাব গইত্তে বইস্যে দে দূর, তাদিক্কে মশা উগ্গা বইস্যে, উডি গিয়ে। মাইনষে হদ্দে উডা, আধা পেশাব গরানিত্তে উডি গেলি কি, হদ্দে মশাল্লাই ন ফারির দিয়া। আঁইল্লা উগ্গা দুর্বল। কিন্তু আঁরার পয়গম্বর, আঁরার নবীরে আঁরার মতো সাধারণ মানুষ কেনে হইবা? আঁরার নবীত্তুন বলে জন্নতর 40 জন যুবকর শক্তি আছিল, তার মানি দুনিয়ার হিসাবে 4000 মানুষত্তুন যেদিগ্গিন শক্তি আছিল, আঁরার নবীত্তুন একক ইয়াত্তুনও বেশি শক্তি আছিল। সুবহানাল্লাহ। আঁরার নবী আঁরার মতো সাধারণ মানুষ নয়। আঁরা অইলাম দে সাধারণ, আঁরার নবী অইয়ে দে সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আঁরার ঘুম গেলে উজু ভাঁঙি যাগই, আঁরার নবী ঘুম গেলে উজু ন ভাঁঙিতো। আঁরার পেশাব পায়খানা নাপাক, আঁরার পয়গম্বরর পেশাব মুবারক, পায়খানা মুবারক উভয়ান পাক। আঁরার ঘামত্তুন দুর্গন্ধ ছুডে, আঁরার পয়গম্বরর ঘাম মুবারকত্তুন মেশকে আম্বরর খুশবু বাইর অয়। আঁরার আতিয়ান যদি হনো কিয়ার মাথার মধ্যে এভাবে বুলাই দিলে, ইতে তাড়াতাড়ি মাথা ইবা আবার ফুছি ফেলায়। কিয়া? আতত্তুন ময়লা বাজে দে। কিন্তু আল্লাহর পয়গম্বরর জীবনীত আছে দে, ইবা এমন একজন বরকতময় পয়গম্বর, ইবা এমন একজন মুবারক পয়গম্বর, ইবা যদি হনো উগ্গা এতিমর মাথার উঅর আত বুলাই দিলে, 1 মাস পর্যন্ত ওই এতিম সন্তান ইবার মাথাত দি মেশকে আম্বরর খুশবু বাইর অইতো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার নবীরে আঁরা আঁরার মতো সাধারণ মানুষ ন হই। রেলর ভিডর মধ্যে হদুন ফাত্তর আছে, উন অইয়ে দে সাধারণ ফাত্তর, আর হদুন ফাত্তর আছে দে ইয়াকুত ফাত্তর। দুনু এক ডইল্লা হইত ফারিবা না? রেলর ভিডর ফাত্তর উনর মধ্যে কুত্তা আঁডের। আর ইয়াকুত ফাত্তর ইবা অর্জন গরিবল্লাই বিশ্বর বড় বড় বাদশা, রাজা, মহারাজা ইতারা ফঅল অই গিয়ই, উগ্গা ইয়াকুত ফাত্তর কিনিত ফারিবো। সমান কেনে হইবা? আল্লাহর পয়গম্বর আঁরার মতো সাধারণ মানুষ নয়। আঁরার নবী জাত হিসাবে যদিও বা মানুষ অইলেও কিন্তু সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আবার সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী শুধু নূর নয়, نور على نور، نور على نور، نور على نور। এত বড় একজন রসুল আল্লায় যে আঁরার ভাগর মধ্যে রাইক্যে, আঁরারে দয়া গরি দরখাস্ত গরন ছাড়া এত বড় একজন রসুলর উম্মত বানাইয়ে, ইয়ানর শুকরিয়া কৃতজ্ঞতা আদায় গরা ফরিবো না ন ফরিবো? কেন গরি, মারামারি গরি? তো বেগ্গুন দুঁর দিয়ো দে। এন গরি হঅনর ফরও। এই তো লই যেতক্ষণ মাহফিল শেষ ন অইবো, নামাজ সানো এডে ফরিবো, উজু হালাম বানাই এডে বই থাইবো। বার মিক্কা যা অইবো এডে ঘোষণা দিয়ে, প্রশাসনর ভাই অল আছে, এলাকাবাসী অল আছে, আঁরারে মহব্বত গরিন্যা, সদর অল হতিক্কিন দুখ মিন্নত গরিগিয়ে, ইতারার এই এন্তেজাম ইয়ানত যেন ব্যাঘাত ন ঘটে, বেগ্গুন ইতারাল্লাই দোয়া গরিবেন, ব্যবসায়ী ভাই অলর আল্লায় যেন ব্যবসাত বরকত দান গরে, ইতারার মাইধ্যমে যেন আল্লায় শানে রেসালত সম্মেলন ইয়ান আগামীর লাই প্রতিষ্ঠিত গরি দে। হতা জানি দিল্লা ন অয়। এডে আঁরা ইতারা ফাটাফাটি ইতারা ন বুঝি। রসুলর আলোচনা অইবো, আল্লার আলোচনা অইবো, বেগ্গুন বইয়েরে ফুইন্যম, যাইবার সতি বেগ্গুনর লাই দোয়া গরিয়েরে যাইয়ুম। এই মাহফিলরে কেন্দ্র গরি ফুরা এলাকাত বেগ্গুনরে আল্লায় খাঁটি আশেকে রসুল বানাই দোক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. সম্মানিত উপস্থিতি।